ఈరోజు నేను నా వీడియో షూట్ కోసం ఒక ట్రైపాడ్ తెప్పించాను. సో అది మీకు కూడా ఒకసారి చూపిద్దామని చెప్పేసి వీడియో షూట్ చేస్తున్నాను. ఇది నేను అమెజాన్ నుంచి తెప్పించానండి. ఇంతకు ముందే ఒకటి తెప్పించాను కానీ అది నాకు సాటిస్ఫాక్షన్ లేదు. సో అందుకే దాన్ని రిటర్న్ పంపించేశాను. ఇది క్వాలిటీ కూడా బాగుంది అన్నట్టు దీన్ని తెప్పించాను అనమాట. మీ ముందే అన్బాక్స్ చేస్తున్నాను దీన్ని. ఇది ఇలా 3-వే ప్యాన్ హెడ్ అని ఉంది పైన అంతా కూడా. చూస్తున్నారు కదా, ఇదంతా కూడా. ఇది 740 రూపీస్ పడిందండి నాకైతే. ఇది మొత్తం అల్యూమినియంతో మేడ్ అయింది. ఇది బ్రౌన్ కలర్లో ఉంటుందన్నమాట ట్రైపాడ్ వచ్చేసి. సో వీడియో షూట్ కోసం ఇబ్బంది వస్తుంది, ఎక్కువసేపు మొబైల్ క్యారీ చేయాలి అంటే అని ఇంకా నేను ఇలా ట్రైపాడ్ తీసుకున్నాను అనమాట. మీకు కూడా యూజ్ అవుతుంది కదా అన్నట్టు వీడియో షూట్ చేస్తున్నాను. ఇంతకుముందు ఇట్లనే వీడియోస్లో చూసి బాగుందన్నారు కదా అని ఒక తెప్పించాను నేను. సో అది అస్సలు బాగాలేదన్నమాట. డెలికేట్గా ఉంది. మొబైల్ ఫిక్స్ చేయడానికి కానీ అసలు ఏం బాగాలేదన్నమాట. అది నాకు 400 అలా పడింది. సో నాకు అది నచ్చక దాన్ని రిటర్న్ పంపించేసేసి మళ్ళీ దీని గురించి అంతా చూసి దీన్ని మళ్ళీ ఇది బాగుందిలే అని దీన్ని తెప్పించాను అనమాట. దీంట్లో మనకి ఇట్లా 3 పార్ట్స్ వస్తాయండి. సో ఇలా ఉంటుంది మొత్తం అంతా కూడా. ఇది మనకు 740 రూపీస్ పడుతుంది. ఇదైతే ఈ ప్రోడక్ట్ విషయంలో అయితే నేను బాగా సాటిస్ఫై అయ్యాను. ఇది వర్తే అనిపించింది నాకైతే. ఇది మనకు ఇలా ఫిక్స్ చేసుకొని మనకు రొటేషన్ ఇదంతా కూడా అవుతుందన్నమాట. దీంట్లో మనకు రొటేషన్ అవుతుంది, అప్ అండ్ డౌన్ ఉంటుంది. అలా మనం మార్చుకుంటూ వీడియోస్ని షూట్ చేసుకోవచ్చు. నా వరకు అయితే ఇది బెస్ట్ ప్రోడక్టేనండి. ఒకవేళ మీకు కూడా కావాలి అంటే లింక్ నేను డిస్క్రిప్షన్లో ఇస్తాను, కావాలంటే చెక్ చేయండి. నేను దీన్ని అమెజాన్ నుంచి తెప్పించాను. ఇది 50 ఇంచ్ వరకు ఉంటుందన్నమాట హైట్ వచ్చేసి. ఇలా మనకు రొటేషన్ ఉంటుంది. అండ్ అప్ అండ్ డౌన్ కూడా చేసుకోవచ్చు అనమాట మనము. ఇలా అప్ అండ్ డౌన్ కూడా చేసుకోవచ్చు. ఇది మనము మొబైల్ ఫిక్స్ చేసుకోవచ్చు దీంతో. ఇది మనం కెమెరాకు కూడా యూస్ చేసుకోవచ్చు అనమాట. ఇది మొత్తం అంతా కూడా అల్యూమినియం ట్రైపాడ్ అండి. ఇలా 3-వేలో మనకు హైట్ అనేది పెరుగుతుందన్నమాట. మనకు ఎంత హైట్ కావాలంటే అంత హైట్ని మనము ఫిక్స్ చేసుకోవచ్చు. ఇలా కింద మనకు 3 లేయర్స్ ఉంటుంది. ఇది మనము ఒక చోట ఫిక్స్ చేసుకొని మనము వీడియో షూట్ చేసుకోవచ్చు అనమాట. ఆటోమేటిక్గా అయితే రొటేషన్ ఉండదండి, మనమే మాన్యువల్గా చేసుకోవాలి.
చూస్తున్నారు కదా 50 ఇంచ్ హైట్ ఉంటుందన్నమాట ఇది. మనం దీన్ని మొబైల్స్‌కి వాడుకోవచ్చు, కెమెరాస్‌కి వాడుకోవచ్చు. అండ్ ట్రావెల్ పర్పస్ కూడా అన్నమాట. సో, ఈజీగా క్యారీనే చేయొచ్చు. అంత డెలికేట్‌గా అయితే ఏం లేదండి. కొంచెం పర్వాలేదు. ఈ కాస్ట్‌కి నాకైతే ఇది వర్త్ అనిపించింది. సో, మీకు కూడా యూజ్ అవుతుంది కదా అన్నట్టు నేను వీడియో షూట్ చేసి పెడుతున్నాను. ఒకవేళ మీకు ఈ వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోకండి. థ్యాంక్ యూ.